ขยมเปรกะนาสมกราบนามาสกาทายบังกมประจมใบจำปกุลประตรายรัฐเมียนประพุทธรัตนะประธรรมรัตนะนังประสังขารัตนะได้เจรัตนะจิตีกรบนังจิตีจัตลาอย่างใกล้แหล่งหายสมกรบบองโอนจนรุมเจ็ดขมายแต่งอ้อนเลยปิภพโลกนั่นแต่นะได้เจเนสระลังพระพุทธศาสนาได้เจเนสระลังព្រះធម៌ព្រះដ៏មានប្រភិយពីព្រោះព្រះធម៌ប្រៀបបានដូចជាត្រីវិស័យព្រះធម៌ប្រៀបបានដូចជាផែនទីព្រះធម៌ប្រៀបបានដូចជាបន្ទាត់ព្រះធម៌ប្រៀបបានដូចជាទឹះសម្រាប់ចំអល់បង្ហាញឲ្យសត្វទាំងឡាយណាជាអ្នកស្រឡាញ់ព្រះធម៌ហើយដើរតាមកន្លងធម៌នឹងឲ្យបានត្រូវឲ្យត្រង់ហេតុដូច្នេះក្នុងឱកាសនេះខ្ញុំព្រះករុណាខ្ញុំក៏នឹងវិលត្រឡប់មកជួបបងប្អូនសាជាថ្មីក្នុងថ្ងៃ800ខែបោះឃើញថាត្រូវនឹងពុទ្ធសករាជឆ្នាំ2016ណាតែណាហើយដូច្នេះថ្ងៃ800នេះខ្ញុំព្រះករុណាខ្ញុំក៏បានលើកយកធម៌ពីពេលមុនកន្លងផុតមកហើយស្ដីអំពីពាក្យថាលោភៈហើយអំពីពថាតោសកម្មដែលកើតមកអំពីមោហៈជាប្រកបហេតុដូច្នេះធម្មតាទេធម៌ព្រះដ៏មានប្រភពណាស់ទេណាបើកាលណាធម៌ណាមួយឲ្យຕົកបើកាលណាធម៌ណាមួយឲ្យតោឲ្យអំពើអាក្រក់ហើយធម៌របស់ព្រះដ៏មានប្រភពព្រះអង្គក៏បានត្រង់ត្រាស់សម្ដែងដែរថាធម៌ដែលមិនមានក៏ត្រូវមានបើអញ្ចឹងធម៌មានចំនួន3ប្រការណាកម្មដែលកើតឡើងមកអំពីតោសៈកម្មដែលកើតឡើងមកអំពីលោភៈកម្មដែលកើតមកអំពីមោហៈអញ្ចឹងក្នុងឱកាសនេះបានសេចក្តីថាយើងត្រូវដោះតោសនឹងវិញលុបបំបាត់តោសដែលមានមកក្នុងសន្តានទោះបីមាននៅក្នុងអ្នកដឹកនាំក្តីមាននៅក្នុងជួររដ្ឋាភិបាលក្តីមាននៅក្នុងមន្ត្រីរាជការក្តីមាននៅក្នុងគ្រប់រូបមនុស្សសត្វផ្លាក់លោកទាំងឡាយក្តីបើកាលណាយើងដោះនៅទោសនោះហើយនៅវិបត្តិនោះហើយណាទេណាព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់បានត្រាស់សម្ដែងទានអំពីធម៌ថាតើមានប៉ុន្មានធម៌ដែលត្រូវមានទាំង3ប្រការនោះគឺព្រះអង្គទ្រង់បានត្រាស់សម្ដែងណាទេណាបានន័យថាយ៉ាងណាហេតុទាំង3យ៉ាងនេះឯងដែលផ្ដួចផ្ដើមឲ្យកើតអកុសលកម្មទាំងឡាយក៏ពិតហើយចុះហេតុទាំង3យ៉ាងថាតើយ៉ាងណាដើម្បីនឹងផ្ដួចផ្ដើមឲ្យចេញទៅជាកុសលកម្មដែលយើងបានសាងនោះវិញអស់លោកសាទស័ពបរោះទាំងឡាយណាទេណាធម្មតាទេព្រះធម៌បានន័យថាកាលណាយើងភាវនាហើយគឺអលោភៈជាហេតុបដូចផ្ដើមឲ្យកើតកុសលកម្មទាំងឡាយមួយអតោសៈជាហេតុបដូចផ្ដើមឲ្យកើតណាទាំងណាអកុសលកម្មមួយអញ្ចឹងអតោសៈនឹងបានន័យថាជាហេតុបដូចផ្ដើមឲ្យកើតនៅកុសលកម្មទាំងឡាយណាទាំងណាបានន័យថាកុសលទាំងឡាយពាក្យថាទាំងឡាយនេះគឺច្រើនណាស់ទៀតច្រើនណាស់មិនមែនតិចទេឲ្យតែយើងធ្វើបានប៉ុណ្ណាកាលណាយើងបានឃើញព្រះធម៌យ៉ាងនេះហើយពេលហ្នឹងយើងត្រូវតែធ្វើការភាវនាអញ្ចឹងបានន័យថាព្រះសម្មាសម្ពុទ្ធលោកបានត្រាស់សម្ដែងថាមោហៈមិនមែនកើតមកអំពីអមោហៈទេអញ្ចឹងណាទេណាអញ្ចឹងមោហៈមិនកើតមកអំពីអមោហៈទេពីព្រោះអ្វីពីព្រោះអមោហៈវាត្រូវលុបបំបាត់នៅមោហៈនោះបាត់ទៅហើយហេតុដូច្នេះដើម្បីលះបំបត្តិនៅធម៌នេះមោហៈនេះជាហេតុផ្ដួចផ្ដើមឲ្យកើតនៅកុសលកម្មទាំងឡាយបាននោះសុថាតើយើងត្រូវធ្វើយ៉ាងណាតាមចណ្ដើរឡើងទៅកាន់បរលោកណាទេណាបានន័យថាជាសុគតិភពផ្នែកទី1នេះគឺយើងត្រូវចម្រើនគឺយើងត្រូវចម្រើនអនិច្ចអនិច្ចំទុក្ខំនិងអនត្តា
จังกาณายังเพียบันเนี่ยหายกาณายังเพียบันเนี่ยหายเพียบันเนี่ยตีดเพียบันเนี่ยหายเพียบันเนี่ยตีดโดยฉะนั้นตบไอทอนุจังตัดดอลอะโลเพนุบานบะกาณาจังตัดดอลอะโลเพหายบานในท่าจะให้ดูดน้ำอ้อยการก่อสร้างหลักกรรมจังนั้นแต่นะกาณายังเพียบันเนี่ยหายสำคัญแบบพอดกู้ประกอบได้จะเนี่ยเมียนตัวหนึ่งตีให้บกอนั่งคือเมียนออกกาคือเมียนเปย์บะเลียไอ้ปรังปลายเพียเยี่ยมรอกนอเล็บสกาเนี่ยตามสกได้หลบล้นระบอกลวนบานฮัดโดยฉะนั้นบกานายังเพียบันนี้อย่างในหายจังแต่ตอนอารมณ์เพียหายยังเพียบันนี้ถ้าอ่านในจังตกข้างอนาตาจังกานายังเพียบันนี้หายคือไปจังแต่ตอนอัตโตสะโลกซาตสับบรอกแต่งไลน์นะเต็มนะสักใดนี่หล่อนะชอบบาสันเชียโลกเนี่ยดักนอมใดหนึ่งบกอลแต่งอ่อนนู่เนี่ยนกกรามออกว่าแต่บอกโลกเนี่ยดักนอมใดมันบ้านปิจารณาโยลชบ้าอัมพีเปียท้าอันนี้จังเรื่องกระท้าตกคังเรื่องกระท้าอันนัตตาบ้ามันโยลย่างนี่ให้สุธาตาเธอย่างโดยมาได้เต่าเน่าดามใบหนังดอกสลายโนโตแต่งไรด้ากำปองเมียนบ้านกู้มันอายบ้านเจ็ดได้ขาดจังไม่ได้เตียนฮัดโดยฉะนั้นยื่นแต่งออกคนนี้เต้าแต่ศักษาเต้าไตจูบบกกอได้เจ็บบันดัดหรือกระทาปะหุโศกนะแต่นะอ้อยบ้านเติบยื่นอายกทอนี่หมอกดอกสไลนวิบัติแต่งออกในบ้านกาณายื่นยอดอัมพีเปียธาอนัตตาจังนั้นแต่นะธาตาอนัตตานี่คือยังนะอัลลอกซาต่อซาบารังแต่งหลายบ้านในธาสัพเพเวต่างหลายคือมนุษย์น้องอำนาจหรือกระทากาเป็นกอบเป็นเจี๊ยระบายเยิ้งนุ่งซ้อไหลเลิกกับตีหอเปลยเยิ้งใบกับมาระเพียบหมอกดอกเปลนี้สุดท้ายเยิ้งเป็นกอบเป็นเจี๊ยออยเบียนเอาแต่ดาดายบานได้หรือยังน่ะจังบากาณาเยิ้งมันสัตว์นกนงสะเพียบดาดายเต้เนื้อนุ่งย้อนบัตถาอ้อใบอันจังทั้งไงน่ะชีวิตระบายอัตมาอันทั้งไงน่ะรูปกายระบายอันก็เวนังเต้าหรือลีเจน่ะบัตเต้าจะทอมดาบักการนายังย้อนอัมพีการะเลยบัดบังเต้าจะทำอัดได้อย่างนี้หายสุดท้ายบกกรโนจบอัดนกนงโลเพะนังบานได้หรือเต้นี่เกือบไปอังตรงบานตราสัมได้เอาเยิ้งฝึกกาเพียวันนี้เอาจบเอาบานจานนั่นแต่นะการนายังเพียวันนี้หายถ้าตกกองในเสกใดตกคือเมียนเปิดประกอบอันนัตตาบานในท่าวัฏโตแต่งหลายคือมโนขนงกาบังกอบังเจียเจียได้ค่ะอาวัยแต่งหลายคือมนุษย์ขนมอำนาจในการประพฤติเต่าจะได้ขาดอโลกซาตสับบาระแต่งหลายกาลนะเยื่อเพียบันนี้อย่างในหายเติบเจ้งโทตดอลอะโลเพะอะโตสะอะโมหะโนบานจังนั้นแต่นะนี่คือดามจอมระบบโทได้โลกเนตดักนอมเต่าแต่นะเต่าไตปลาติดบัดเต่าไตพียมเต่าไตอาเพียบันนี้อัยบานจันเจี๊ยบผลลึกจังนั้นแต่นะบาการนาเนี่ยนู่นมันบานเพียบันเนี่ยอ้อยบานจานเต้บอกกอลนู่นคือมันไอเลี้ยนเอาอำเภอได้กำปองแต่ประพฤตินี้บานเลยบาการนามันเลี้ยนเอาอำเภอแต่นี้บานหายสกเรย์ซับระบบสังคมคือมันไอเมียนเต้ปิดรูเมียนเต้ไม่จะตาแต่นะลบล้นจอมบานตรอบสมบัติระบบเนี่ยดตีใต้ปนอกอ้อลอกซาต่อซับรอแต่งลายบาการนาโลกเนี่ยดักน้อมนั่นแต่นะบานลื้อโซ่สำเร็จแต่โทย่างในหายโลกปิจารณาจ้องนั่นเองนะบรรทอนเตียดนี่คือเชี่ยจันดาล้างต่อกันประโลกเชี่ยสกัดเตะพบนั่นเองนะภายในตีมวยบรรทอนเตียดเนี่ยบรรทอนเตียดกาลนะกาลนะยื่นเพื่อไปเนี่ยหายอันในจังมันทัดเทมันเตียงตัวตกค้างอนาตาในหายให้โดยฉะนั้นทอนนี่คือเมียนบัดจมเราหนะดอราบนะยื่นเพื่อไปเนี่ยดอราบนะยื่นยอดบ้าท่ารูปกายระบายยื่นนี้บันในท่ามันเหม็นเจี๊ยสัตมันเหม็นเจี๊ยบกอลมันเหม็นเจี๊ยบบราหายก่อนมันเหม็นเจี๊ยสตรัยขยมชื่อเจี๊ยท่านเอาไปเดี๋ยวบอกโอนโลกลือสำเร็จนี้ฮะโดยเจี๊ยบเนี่ยโพลเนี่ยสำใดนั้งฮะโดยเจี๊ยบมนุษย์มันเป็นแหละกันน่ะปัตย์นี่คือเจี๊ยโทระบบเพื่อดอมเมนประเภทดอยเปิดนะเตียนนะรูปยืงแต่ออกคะแนนนี่เปิดประกอบนะบาการนาทั้งไงนามุ้ยบาร์มันเราเลยตรอบสมบัติอย่างเบียนนุมนเตกอนังเต้าเราเลยนู้จีบดับบอยเยิ้งปีปลุกดับบอยต่างอ่อนนั่งคือเวสทัดนกน้องท้อต่างใบนั่งหาวท้าไตรเละพอจังนั้นแต่นะจังการนาเยิ้งเพียบันเนี่ยหายบานในถัดสั่ลสั่ล
ขนมตีนนี่คือสำเดาตะเลอทาตรอเจียเตียนตรอเจียนะเตียนนะสำหรับขนมตีนนี่ปลายทาสบายปลายทาปลอกกระดายปลายทาจิตตูเต้าเนี่ยเตียนนะหายปลายทาขบานกับบานปลายทาเสระซาต่างอ่อนนั่งนี่คือจิตตูสำหรับมอกอัมพีเอาไว้มอกอัมพีกาได้เยิ้งเพียวันนี้โทแต่งใบนั่งหายกาลนาเยิ้งเมียนสลายอ่อนโลกซาต่อซาปอร์แต่งไล่นะเตียนนะเยิ้งเต่าเมียนกายาโซจรัดกายสัจจรตนิเปรียสมาสามปปรองตรงมันตรัสสัมไดเนตินะกาวิจักนกาสำลับหรือกาบีดเบียนดอลสัตหรือก้อมนุเตียนนะดาเมียนจีวันให้โดยชนะปกาณาเยื่อวิจักให้โปลคือปกรเมียนสลายเนตินะวิจักอัตเนียเตียนเนี่ยหายวิจักกาเมสมัญชาจาระหายปกรโนชมุทาจะเนี่ยบ้านอ่อยนู้มาหาเตียนตามเปรียกัมปีเนตินะเปรียสัตตนับใบดะเพื่อเลี้ยงสายสับปะรดใบอ่าโลกซาตัวสับปะรดแต่งหลายเปรี้ยสมาสามปุ๊ดปะองตรงบานตราสัมไดนั่นเต็นน่ะเตียนบาเยอร์ในเย่มปีอามิสเตียนปะองตรงมันประสาเต้ปะองตรงประสานั่นเต็นน่ะบกกอลสัตซาบกกอลเนตได้เอาเนื้อมาหาเตียนโปลกือวิจ้าปานาเดปาตะวิจ้าปานาปาตาปานาเดปาตาพ้องวีจ้าอัตเนียเตียนเนี่ยพ้องวีจ้ากาเมสุมาชาจาระพ้องบอกกอนุชโมท่าเจียนเนี่ยอ้อยนู้มาห้าเตียนจังไม่ในเตียนตีมวยตีปีตีใบนั่นเตียนนะไปใจซอยจระดบานในท่ากาโปลเปียมันก่อฮะโปลเปียมันยุ่งยุ่งโปลเปียมันรอยเรย์โปลเปียมันเจ็บติดจะดาวเตียนอ้อโลกซาตัวซับอรักแต่งลายใบให้หนังบุญเวตเอาเจี๊ยบรำปรำปีจังนั่นเตียนนะกาลนายังเพียวเนี่ยเตี้ยนเนี่ยดักน้อมสำคัญนะเต้าแต่เพียวเนี่ยทอนี้จบดอกขนมดังฮามดอกเจงโจลกรุบก้าแต่งอ๋อกาลนายังเพียวเนี่ยให้โจดอกสลแถมเตี้ยบานในท่ามันโน้สเจริญมันโปลเปียก่อเหาะบานในท่าเมียนอันเนี่ยไปเชียคือมันหลงไปจองบานตรอบสัมบัติบ่อเนี่ยตัดตีให้บกกรนั่งคือบานนู้สมาตัดเทบานในท่ายอลเต้าแต่ตามกาปิดบกกาลนายอลเต้าใบหนังบุญเวทเราเจี๊ยปรำปีปรำปีบกหนังใบเวทเราเจี๊ยดับกาลนาดับนี่บกกรนากรบพระติบัดบานเหยกาลนาโทษแต่งดับนี่บานประพฤติละอ้อเหยขนมสงกรมนุประกาศเหยบกกรคือบานเอาสักใดซอกรอกเอาไว้บกปริพเต็มผมบานใดปีปลัวเอาไว้ปีปลัวกาบีบเบียนระแวงคเนื้อคือดอกคเนื้อคือมันเมียนเลยกาลนามันเมียนเหยชโมท้าจินเนี่ยอ้อยเน่าอับเหยอ้อโลกซาต่อซับบาราแต่งร้ายสุธาตาเยิ้งต่อรกโทไอนายืงรอกสมบัติไอนาได้ประสายจีเจียงโทแต่งอ๋อนี่ได้ยืงย้อนอย่างนี้ยืงดังอย่างนี้ยืงจี้นู้สักใดตกบ้านอย่างนี้นี่คือจี้เอาสดดอดตับมุ้ยนี่คือเจตนามุ้ยได้เล็บสำหรับกาเปียโรคได้ยืงเมียนสับไงสำคัญคือโรคเนี่ยดักน้อมสำคัญคือเปรียเจียเต้ได้เต้าเล็บนำนี้อ่อยบ้านเรียงรอเป้แบบเลียนนั่นเองนะนี่คือประสมาสามปศปรองตกบ้านตรัสสำได้สำคัญคือเลยเนี่ยดักน้อมคือเต้าแต่เพื่ออย่างนี้สุธาปลัวไว้ปีพุทธายืงเจนเนี่ยยืงเจนเนี่ยเมียนดวงประทีปสำหรับอัมพลื้อดอลสัตว์โลกหรือก็ดอลมนุษย์ดานกกรอมอวัตระบอยยืงเปรียบปานโดยเจมมนุษย์เมียนดับปรามเลนเนี่ยหรือก็มาภัยเลนเนี่ยยืงเตได้เจมมนุษย์จำบ้องตรอกดักน้อมเนี่ยต่างอนุอ้อยสไฟร็อกนกเพลาเต้าหายบักการนาโลกเนี่ยดักน้อมมันบานสกอลเพลาต่างอนิเตโลกมันไอดักน้อมดอลเนี่ยดัตเตอร์อ้อยร็อกเพลาตรัมเต้านกบานเลยจังน่าเตียนน่ะจำหน่อยนกขนมเพียวเนี่ยได้อันนี้จังตกข้างอนาตาจังนั้นเตียนนะบานในถ่าหมอกดอลเตียนให้บักการนาโลกโยธาบ้านเหมือนเตียงเปรียบบานโลกโดยโลกคนซาในเย่อจอมจ้อโลกเมียนสัมบัติรอบมหาซาเตียนประรอบกอดได้ประรอบเลียนได้ไปนั่งโลกโยธาอ้อชีวิตเหมือนเตียงเจตกเจอนาตาจังไปนั่งเนี่ยโลกบานเมียนสัมบัติอย่างไรโลกหนึ่งเถื่อกาบ่อได้จากเตียนตีมวยโลกคำสันซำบนดอกบ่อโลกขนมจันดาล้างตะกันประโลกตีมวยนั่งคือโลกดอลนาวสักใดโยดังระบบโลกเตียงก่อนมันออกพรมดักน้อมเปรียบบานโดยเจี๊ยปกเปรียบบานโดยเจี๊ยมดายได้ดักน้อมโกนนั่นเองนะอ้อยดาตบเล่าละอตีมวยอ้อยนาวเอาวาดเซ็งเซ็งประกอบแต่ดอยกุนทโถปัญญลเตียงสัลเตียงสมาธิเตียงปัญญาอ้อยอ้อโลกเนี่ยต่างอ้อนุกรอบบาดนุดาตามได้โลกเนี่ยดักน้อมเราเฟินนุอ้อยบ้านละอ้อสกัดอ้อยบ้านปัดไปจิตธรรมดาปีบ้านในท่าอภัยเตียนดอนเอาอ้อยอภัยเนี่ยเตียนนักดอนซับซัดแต่งอ้อได
แต่กับปงเมียนคือมันเมียนจัดนามวยเข้าเข้าหรือกระทาดำใบหนึ่งหึงซาประกาศนามวยดอลเนตต่างอโนเทอไอโนอาพยเตียนดอลซัดโซบใบแต่เตระชันก็ยังเต้าแต่อ้อยได้จังนะเตียนนะใบบานในท่าอามิสเตียนกาอ้อยโนอามิสะยังในการประพุทธศาสนาพระสันบาลอามิสะปล่อยเชี่ยจนหน้ามันเนี่ยโลกตัวกรอยังเต้าอ้อยวัดโทษได้แค่แต่ตัวเตียนบานบาขนมวัดขนมอารามบักใบยังเต้าจุจุลวัดอารามโน่นี่แต่งอ้อนี่วัดโทษแต่งอ้อนี่คือชุมท่าอามิสะอ๋อโลกซาต่อซาบราแต่งหลายนะเต็นนะโลกเนตดักน้อมหรือก็ขมายตูเตาแต่งอ๋อเนตการประปุตตศาสนาเนาตีนากระดอยกูจำร้านอันในจังตกข้างอนาตาเพียบันเนนี่อ๋อจบอ๋อการอัดโลเพียอัดโตซะกายอ๋อโซจรัดใบใบใจโซจรัดใบมโนโซจสมโตใบใจโซจรัดบุญมโนโซจรัดใบทอมมาเตียนบาทอภัยเตียนอามิสเตียนแต่งอ๋อนี่คือการแจ้งมาอ๋อปีกาเพียบันเนจังดอยโยตตามกาเปวะเลียนะแต่นะเมียนกำนัดขยมประกาศนาโซมกราบนามาสกาทไฟบงกลมเลี้ยนึ่งจำเรียบเรียบบองโอนตรัมปนังโสมบานประกอบใต้สกไรซอกสกไรจำรานกรุบกรุบเนี้ยขยมประกาศนาขยมพฤติจามหาธรรมกะสังคมทานหนึ่งเวลตลับหมกจูบบองโอนนอเปกร้อยกระติดบาทโสมอกุลโสมจำเรียบเรียบเตียน